안녕하세요. 한가위 인사 한번만 좀 부탁드릴게요. 찬스씨에게 오늘도 녹화 잘하시고 네 고맙습니다. 네. 한가위 인사 한번만 좀 부탁드릴게요. 네. 감사해요. 네 고맙습니다. 네. 한가위 인사 한번만 좀 부탁드릴게요. 찬스씨에게 오늘도 녹화 잘하시고 네 고맙습니다. 네. 한가위 인사 한번만 좀 부탁드릴게요. 그럼 잘 보내세요. 네. 감사해요. 네. 다음 영상에서 만나요. 다음 영상에서 만나요.